หม่องนี้ก็หม่องหนึ่งพี่น้องนี่ บาดนี้ได้มาทางเทิงเด้อ นี่ มาทางเทิงของถ้ำผาเผิ้งเด้อ นี่คือด้านเทิงถ้ำ ทางเทิงสุดเลยนี่ นี่คือเป็นภาพบรรยากาศในถ้ำพี่น้องนี่ ในถ้ำวัดผาเผิ้ง บ้านม่วงคำ ตำบลนาตาลได้ นี่ ไผบ่จักมื้อนี้ก็พามาเบิ่งนะ หม่องนี้ก็เป็นสถานที่เขาเจ้าเดินจงกรมเบิ่งแล้วนี่ นี่คือเป็นถ้ำภูบ้านม่วงคำ ตำบลนาตาลล่ะนี่ มาที่กับทีมงานสามคนนี่พี่น้องมื้อนี้ มาหลานชายผู้หนึ่งได้ แล้วก็ลุงมงคลได้ นี่ มาเที่ยวถ้ำวัดผาเผิ้ง บ้านม่วงคำ ตำบลนาตาลแล้วนี่ บรรยากาศภายในถ้ำได้นี่ ภายในถ้ำได้ หม่องนี้เป็นถ้ำแตกถ้ำแยกได้พี่น้องนี่ โอ้ เป็นถ้ำแตกได้หม่องนี้นี่พี่น้องนี่ นี่คือเป็นถ้ำแตกถ้ำแยกออกเลยนี่ โอ้ ถ้ำแตกก็มีพี่น้องหม่องนี้นี่ นี่คือถ้ำแตกถ้ำแยก อยู่บริเวณวัดผาเผิ้ง บ้านม่วงคำ ตำบลนาตาลได้ ตำนานลุงป๊อกเข้าเมืองบดกับบริเวณนี้แหละพี่น้องนี่ บริเวณแถวๆนี้ละ อันลุงป๊อกเข้าไปเมืองบด เมืองระเบ เป็นเวลา 2 มื้อ 2 คืนก็หม่องนี้ละนี่ ถ้ำสูงได้หมุนน่ะ มาผาสูงได้ ปู๊ เลี้ยวเข้าไปพุ้น เป็นหน้าผาสูงได้นี่ นี่ก็คือเป็นถ้ำวัดผาเผิ้ง บ้านม่วงคำ ตำบลนาตาล อำเภอเต่างอยแหละนี่ ถ้ำมีหลายเด้อพี่น้องเด้อ ถ้ำวัดผาเผิ้ง บ่น้อยเด้ นี่ บ่น้อยได้ หลายถ้ำ หลายถ้ำได้ ผู้ข้าพามาชมถ้ำพี่น้องมื้อนี้ นี่นะคือถ้ำวัดผาเผิ้ง อันนี้จักเป็นหยังเด้ เบิ่งก่อน อันนี้คือเป็น คือขี้สูดวันนึงนี่ ขี้สูด ขี้สูดนี่ หินนี่ก็เป็นแตกๆมันได้นี่ นี่ หินในถ้ำจะเป็นที่ เบิ่งแล้วคล้ายๆมันแตกพี่น้อง นี่ แตกกองอยู่ได้นี่ โอ้ เป็นถ้ำแตกถ้ำหยะได้นี่ เจ้าหลาน ถ้ำแตกเจ้าหลานนี่ มาเบิ่งไปถ้ำแตกนี่ แตกเลยได้พี่น้องเอ้ยนี่ เพิ่นแตกเพิ่นหยะเองได้นี่ นี่ เบิ่งแล้วแตกธรรมชาติได้นี่ นี่คือถ้ำแตกถ้ำหยะพี่น้องนี่ อยู่บริเวณวัดถ้ำผาเผิ้งได้มื้อนี้ มาพามาเบิ่ง เอ๊ะ มันแตกพี่น้อง ผู้มันแตก มันแตกได้ผู้ มันแตกกระจัดกระจายมันได้ แสดงว่าไผบ่ได้เฮ็ดหยังดอกนี่ เพิ่นแตกเองเบิ่งแล้วนี่ นี่คือบริเวณถ้ำวัดถ้ำผาเผิ้งพี่น้องนี่ มีฮังแตนได้นี่ ฮังแตนก็มีนี่ ฮังแตนก็มีได้ นี่คือบริเวณวัดถ้ำผาเผิ้ง บ้านม่วงคำ ตำบลนาตาลได้นี่ มีเขาถ้ำนี่แตก แต่หินแตก หินแตกนี่ หินแตกหินหยะพี่น้องนี่ นี่คือเป็นภาพบรรยากาศ ถ้ำเนี่ย ถ้ำแตกเองได้ ไผบ่ได้สกัดมันได้ มันเป็นเองได้ เป็นธรรมชาติได้นี่ นี่คือถ้ำแตกถ้ำหยะอยู่บริเวณวัดถ้ำผาเผิ้ง บ้านม่วงคำแหละนี่